ทำหน้าที่ประธานวันแรกเป็นยังไง ทำหน้าที่วันแรก ปวดหัวป่ะ ทำไมอ่ะ น้องตีกัน น้องตีกัน แล้วประธานทำยังไง ซุกใส่ ซุกใส่ ไม่ใช่ คือน้อง ป.2 ไปเล่นกับน้องอนุบาล วันนี้ไปเล่นเครื่องเล่น ด่วนประธานลอยงานเข้า เจอมื้อทำอิดจังๆ โอ้ย จนบอกว่าพออยากลาออก อยากเป็นนักเรียนปกติ บ่อยากเป็นประธาน มันเมื่อย สวัสดี สบายดี FC แฟนคลับทุกๆ ท่าน มาพบมาพ้อกันอีกแล้ว คลิปนี้ก็เป็นเรื่องของเจ๊ลอย ท่านผู้ชม เรื่องน้องธิดาลาว ลูกสาวของพ่อภูศรีวิไล ได้รับภาระหน้าที่ตำแหน่งที่อยู่ในโรงเรียนบ้านเกิ้ง ซึ่งหลายคนฟังแล้วก็แสดงความดีอกดีใจนำได้ทุกคนเอ้ย ดีอกดีใจเนาะที่เห็นลูกได้รับความสำคัญแบบนี้จากโรงเรียน มื้อแรกแหกหมานเนาะ ที่ไปเป็นประธาน เจองานหนัก เจองานหิน สองเอื้อยน้องอยู่โรงเรียนนั่นน่ะ นักเรียนน่ะ ผิดกัน น้องลิ้นเครื่องลิ้นอยู่แล้ว เอื้อยไปขอนั่งนำ น้องว่าอย่าสู่มากวน อย่าสู่มายุ่ง ผู้เป็นเอื้อยให้พากลงว่าซั่น ประธานก็ต้องได้ไปเฮ็ดเวียกเฮ็ดวาได้บัดนี้ ประธาน จักสิอีตนผู้ใด น้องเห็นเอื้อยให้ น้องก็ให้นำว่าซั่น อ้าว แล้วบัดนี้ ประธานก็สิให้นำเขาแล้วบัดนี้ จักเฮ็ดอันใด เฮ็ดบ่เป็น ท่านผู้ชมเอ้ย งมๆ เทาๆ สิปลอบผู้นั้น สิว่าให้ผู้นี้ อันนี้คือหน้าที่ของประธานนักเรียนอยู่ที่โรงเรียนบ้านเกิ้ง มื้อแรกของน้องธิดาลาว ออกจากโรงเรียนมา เลิกโรงเรียนมาแล้วก็มาเล่าสู่พ่อฟูฟังได้บัดนี้ เด็กน้อยเขาผิดกันแล้วเฮ็ดแนวใด เด็กน้อยเขาทะเลาะกันเฮ็ดแนวใด ซุกใส่ว่าซั่นเด้ ซุกใส่ ยั่วเขาเจ้าให้ต่อยกันโลดว่าซั่นเด้ โอ้ย เนาะ ก็ว่าไปเนาะ เจ๊ลอยเนาะ เจ๊ลอยเอ้ย เมื่อคืนนี้ได้ยินข่าวๆ ว่าได้เงินประจำตำแหน่ง มันมีเงินซั่นบ่ ข้อยบ่ฮู้ หรือว่าเขาเจ้าเว้ากันลิ้น พ่อผู้เว้าลิ้นบ่ ได้ยินว่ามีเงินเดือนประธานว่าซั่นเด้ บ่แม่นบ่ หรือว่า FC แฟนคลับเป็นผู้เอาให้ พากันไปเลี้ยงข้าวเลี้ยงน้ำครอบครัว ยกกันไปตั้งสองสามคันรถพุ้นเด้ เจ๊ลอยเกือบวินหัวซั่นตั๊ว เฮ้ย ตัวเองเป็นประธานคักแน่ ต้องเลี้ยงเขาได้เนาะ ท่านผู้ชม FC แฟนคลับ อันนี้คือวันแรกของการเป็นประธานก็ยุ่งแล้ว มาเบิ่งว่าเจ๊ลอย จะเป็นประธานให้มันสุดกกสุดปลาย จนปิดเทอมหรือบ่ ก็ต้องมาเบิ่งว่าเด็กน้อยคนนี้จะมีความอดทนสู้ซน บึกบืนฝ่าฟัน คือแนวใด ท่านผู้ชม จะบึกบืนจะฝ่าฟันคือแนวใด ก็ละแม่นให้ทุกคนติดตามไปพร้อมๆ กันก็แล้วกัน อย่าสุพลาดขบวน อย่าสุตกขบวนก็แล้วกันเด้อ FC แฟนคลับก็ได้ รายละเอียดให้ไปฟังคลิปนี้จากปากน้องธิดาลาวเป็นคนเว้าเอง ว่าสนุกสนานเพียงใดการเป็นประธานนักเรียนเนาะ เมื่อยบ่หรือบ่เมื่อย ก็ให้ไปฟังคลิปนี้นำกันโลด ทำหน้าที่ประธานวันแรกเป็นยังไง ทำหน้าที่วันแรก ปวดหัวป่ะ ทำไมอ่ะ น้องตีกัน น้องตีกัน แล้วประธานทำยังไง ซุกใส่ ซุกใส่ ไม่ใช่ คือน้อง ป.2 ไปเล่นกับน้องอนุบาล บัดนี้ไปเล่นเครื่องเล่นน้องบัดนี้ น้องอนุบาลมันเครียดบัดนี้ ไม่ต้องมายุ่งบัดนี้ ผู้เอื้อยเพิ่นเหลือใจไห้บาดนี้ ซ่ำนี่ก็ไห้ โอ้ย เสือคัก แหม ซ่ำนี่ก็ไห้ น้องว่าไม่ต้องมายุ่ง ซ่ำนี่ก็ไห้ บัดนี้ ประธานเฮ็ดจั่งใดบัดนี้ หนูก็ให้กอดกัน ให้กอดกัน เออ จ้ะ หน้าที่ประธาน หน้าที่ผู้ใหญ่ก็ต้องทำแบบนั้น พ่อ แต่แค่เรื่องแค่นิดเดียวเองนะ ทำไมเขาต้องไห้ด้วย อ้าว คนมันจิตใจไม่เหมือนกันไงลูก บางคนก็จิตใจแบบอ่อนไหวง่าย บางคนก็จิตใจแข็งกระด้าง มันไม่เหมือนกันจิตใจคน ขนาด ทำไมหนูกลัวผีล่ะ ไม่ได้กลัว ไม่ได้กลัว จริงอ่ะ จริง เออ โอเค ถ้างั้นเดี๋ยวพ่อลองบอกแม่ตะเคียนมาหาไหมล่ะตอนเย็น แม่ตะเคียนยังไม่กลับมา แต่บ้าน มาแล้ว มานาน ยัง อยากให้ลองท่านมาหาไหม ไม่เป็นไร จิตใจคนมันไม่เหมือนกันลูก เราจะให้มันเหมือนใจเราก็ไม่ได้ แล้วน้องจะร้องไห้ทำไม อ้าว ก็พ่อบอกแล้วไงว่าจิตใจคนมันอ่อนแอไม่เหมือนกัน แค่คำว่าไม่ต้องมายุ่งนี่นะ ก็นั่นแหละ โอ้ย ก็อ่อนก็สิอ่อนโพด เอาอ่อนตัวเนาะ ผู้มันอ่อน ผู้จิตใจอ่อน จิตใจอ่อนโยน อ่อนแอ อ่อนไหว มันหลายอ่อนลูก เหมือนหนูนี่แอ้แล่ ไม่ใช่ หนูมีหน้าที่ลูก หนูเป็นผู้ใหญ่ หนูต้องมีหน้าที่ปกป้องน้อง ดูแลน้อง เพราะว่าหนูเท่ากับเพื่อนไง อยู่โรงเรียนหนู ไม่ใช่ แต่ว่าที่มันเหลือใจเนี่ยน่ะ ผู้เอื้อยอะให้ผู้น้องเพิ่นไม่ต้องมายุ่ง อันนี้นะ อ้าว ซ้ำนี่หนึ่ง ผู้เอื้อยก็แทนที่สิบ่ให้ ก็ยังว่าเอื้อยอ่อนไหวไง อ่อนไหวเลยใหญ่แล้ว อยู่ ป.2 แล้วจะให้อีก ก็ต้องให้สิ อาการร้องไห้มันไม่ได้บอกว่า มันไม่ได้หมายถึงว่าคนนั้นอ่อนแอนะลูก เขาอ่อนไหวนี่ไม่ได้หมายถึงว่าความอ่อนแอของเขานะ แล้วเขาจะร้อง อ่อนไหวอ่อนโยนไม่ได้หมายความว่าอ่อนแอ บางทีเขาอาจจะมีเรื่องอะไรที่มันบาดลึกอยู่ในใจเขาก็ได้ ที่เขาเคยโดนตะคอกโดนอะไรมาก็ได้ เนี่ย เราต้องเรียนรู้ ต้องรอบรู้นะลูก เราต้องรอบรู้ เราไม่ต้องไปสงสัยว่าทำไม เอ้า เรื่องแค่นี้ทำไมต้องร้องไห้ เพราะบางทีเนี่ยเขาอาจจะโดน อาจจะเคยเจอ อาจจะเคยโดนเรื่องราวแบบนี้มา มันเกาะกินอยู่ในใจเขา พอเจอกระทบกระทั่งอะไรเล็กๆน้อยๆ เขาก็มีน้ำตา ก็ร้องไห้ แต่เป็นเด็กนะ บอกเขาจะเจอ เออ ก็ไม่เกี่ยวกัน ก็ว่าเด็ก เด็กนั่นแหละยิ่งเจอลูก เห็นบ่ทุกคน ตนเองมีวุฒิภาวะเป็นผู้นำ มีความรับผิดชอบสูง เขาเจ้าก็มอบหมายหน้าที่ที่สำคัญให้ อีกอย่างตนเองเป็นนักร้อง เป็นศิลปิน พอมีชื่อเสียง ในเมื่อคันเอาศิลปิน เอานักร้องมาเป็นประธาน มันก็จะเฮ็ดให้น้องๆนักเรียนฟังความ เพราะว่าหยัง กลายเป็นหมอลำดาราไปแล้ว กลายเป็นนักร้องที่มีชื่อเสียงไปแล้ว เว้าอันใดไผก็ต้องฟังความอยู่แล้วเนาะ อันนี้มันเป็นมื้อทำอิด มื้อแรกๆ มันก็สิยุ่งสิยากแหน่หน่อยนึง เพราะว่าทิศทางการปฏิบัติงานก็ยังบ่ทันชินทันเคย บ่ทันลึ้งเคยเทื่อ เดี๋ยวเฮ็ดไปจักอาทิตย์สองอาทิตย์ เดี๋ยวก็จะติดใจเด้ ผู้ใดบ่ฟังความก็เอาโลดเลย ชี้มือใส่ว่าให้เลย ฮ้ายใส่ได้โลดเด้ ประธานก็ได้ เพราะว่าได้รับคำสั่งเต็มๆจากโรงเรียนมาเด้ คันผู้ใดบ่อยู่ในร่องในรอย ผู้ใดดื้อ ก็จดชื่อเขาไว้ บันทึกชื่อเขาไว้ซั่นตั๊ว บันทึกชื่อเขาไว้ ฮอดมื้อมาเข้ารบทุงเนาะ บ้านเฮาเอิ้นเนาะ เข้ารบทุง ก็สามารถไปรายงานได้ ผู้นี้เป็นแนวนี้ ผู้นั้นเป็นแนวนั้น ผู้นี้เฮ็ดบ่ดี ผู้นี้เฮ็ดบ่ได้ ก็มีได้ อยู่ทางลาวก็มีคือกัน ซึ่งข้อยเอิ้น เขาเอิ้นว่าเป็นหัวหน้าห้องเนาะ หัวหน้าห้อง โรงเรียนหนึ่งมันมีหลายห้อง เวลาเข้ารบทุง วันจันทร์ขึ้นไปก็เก็บกำ เก็บกำ ไปฮอดวันศุกร์มาเข้ารบทุงก่อนจะพัก ก็จะให้แต่ละห้องขึ้นไปอ่านว่าห้องตนเองเกิดหยังขึ้นแหน่ เกิดปัญหาหยังขึ้น มีเรื่องราวอิหยังขึ้น ขึ้นไปอ่านให้คนหมดโรงเรียนได้ฮู้ได้ บ่ฮู้ว่าอยู่ทางฝั่งไทยนี่เป็นแนวใด อันนี้ข้อยก็บ่รับทราบ เดี๋ยวก็สิติดตามธิดาลาวไปอย่างใกล้ชิดนั่นแหละว่า สิเป็นแนวใด โรงเรียนบ้านเกิ้งสิเป็นเฮ็ดคือข้อยว่านี่บ่ สิมีการสรุปแต่ละอาทิตย์บ่ และธิดาลาวสิเป็นผู้ขึ้นกล่าวขึ้นเว้าบ่ เดี๋ยวก็ให้ทุกคนกดไลค์กดแชร์ช่องนี้เอาไว้ให้ดีก็แล้วกันเด้อทุกคนเนาะ เอา สำหรับคลิปนี้ก็บ่เว้าหลายยายห่าง ขอฝากฝังอีกคลิปหนึ่งไว้นำอ้อมอกอ้อมใจ FC แฟนคลับธิดาลาว อยู่ทั้งฝั่งไทย อยู่ทั้งฝั่งลาวหมดสุผู้สุคนเนาะ ผู้ใดอยากส่งกำลังแฮงใจไปให้เจ๊ลอย ทำหน้าที่ประธานนักเรียนให้มันได้ดี ก็ส่งข่าวส่งข่าวมาได้โดยผ่านช่องเจบ่าวลาว ก็ด้วยความยินดี สำหรับคลิปนี้บ่เว้าหลายยายห่าง ลาท่านผู้ชมไปก่อนเด้อทุกคน สบายดี